ตาดนาโดนนี่2560ปีกอซาตะกะเรทาวโตยะ86ปีกุลาบีจอ3เยตะทาวสะลีกุนี่เอวีละ19เยมาลีไดเนตาจีเปียวเนเมียวเนอองชันดายาธรรมดาหายะตาดนาเซ็นเตอร์ธรรมระดีมหาธรรมตะบาธรรมยงด้วยไนสิงห์จิมบะปิโลอติ မြန်မာနိစန္ဒယနေ့ညာဦးရန်ဓမ္မတပင်အခမ်းအနားဝယ်ရှာဝန်တိုင်းဒေသကြီးအိစိန်မြို့နယ်ကုလအောင်ဒေါခိမေကြီးတို့အားရေစုရမောင်ချမ်းမြေအောင်နှင့်ဥအောင်လွင်အောင်တို့အိန္ဒြာအောင်တာမောင်အောင်စီဖြိုသမီးမချောတီရီလွင်မိသားစုမန္တလေးမြို့နဖက်မိဘများအမှုထားပြီးဥထေးလွင်ဒေါ်ထေးထေးမြင့်တာကိုကျော်စွာဟိ မမျက်မုံမုံဦးကိုပိုင်စိုးအောင်တမိကိုရဲဝင်းနိုင်မမေသူအောင်မြေစုနင်းဆက်ချယ်ရီဝင်းနိုင်ထေးမြင့်မော်ကုမ္ပဏီမိသားစုနှင့်ရန်ကုန်မြို့ဒေါက်တာဦးတင်ထွန်းဒေါက်တင်လှတမိဒေါက်တာစုရင်ထွန်း မိသားစုတို့၏အမတဓာနဓမ္မဓာနအဖြစ်ဖြင့်ဟောကြားအပ်သောမြတ်ဗုဒ္ဓ၏လောကဝိတုခုံသောအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုရွှေဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာ၏မဟာကရုဏာဂုဏ်ကိုအာယုံပြုငါတိကျူဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတ္တဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင် โยกัปปะโกติหิปิยะปะมิยังกาลังกรณโณดิทุกขะราณิเขรังกะโดโลกาหิตายานาโทนะโมมังการุณิกัตตะตัตตาโยนาโทวินิยะญาสวาตัตตะวาอิฉันนาสีบาลุลาตองดะกุมปองคาทะภิ นาถามีญาจิตสินโนมยัพพยาติกัปปะโกติหิปิกะเรกะบาอะเยตเตนฉาโดภิญโนแลอะเปเมยันเยตเตนตัยตาพอพยาจิงงามะสวนไหนมาโนกาลันเลอะติญเจไตณีกะบาชีจาโดกาลัปปะโลโลกะหิตายะตัตตะโลกะอิอะโจสีวะอะโลงา อดีตกระณีองค์สาอัตถะฉิละเองกาเมตตาจีมาตะวีตานินตถาสนีสัญญีหุจติฐะเว50อสุอลนแค่เยนอมุโรโกกระณโตพยาภิญญ์ยีตันจุกกุอัตถุโตมุยะติภิภิเขรันละจิเมลุอัตถะสงละเยนะลุไสวันกุโรอิเปมัญญะโต ကတောဘဝတဏ္ဍံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီ။မဟာကရုဏီကတ္တသတ္တဝါများယင်ဝဲသားကဲ့သို့တဏှာချစ်ခင်မှာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအား ဓမ္မယုတိပြောင်းပြောင်းမံကိုလျော်၍ကရောယောကျိုးရှိခိုးခြင်းသည်အတုပဲဝဲတုစင်စစ်မှန်သည်ဖြစ်ပါစေတည်း။ယဘုရားဤလောကဝိတုခုံတော်သောဘဂဝါဣတိပိလောကဝိတု ဘုန်းတော်ကြီးမှာရှင်တော်မြတ်ဖရာဟာလောကအကြောင်းကိုကောင်းကောင်းသိလို့လောကဝိတုဆိုတဲ့ဂုဏ်တော်ကြီးနဲ့လူပြိနိုင်ရပြမပြပါမကြံတလောကလုံးအနှံ့ထင်ရှားကြော်ကြတော်မူခဲ့တာဖြစ်တယ်။လောကဝိတုဆိုတဲ့အရေးချင်းကိုရသဗျာကိုယ်တိုင်က ငါလောကအကြောင်းကိုသိတယ်လို့ဒီလိုပြောလို့ကြည့်မဟုတ်ဘဲနဲ့
ยัสสาวิยาเยโลกะอาจารย์ติมุเนี่ยปฏิบัติไปแล้วลูกตาดิณัพพมารีอาลงอ่ะอ่อนละอ๋อปฏิญญ์จิมามุโจมอยู่ไปแล้วยัสสาวิยาโลกะวิตุโลกะอาจารย์อาจารย์จะไม่ใช่อ๋อกงสินติโรมุเรยัสสาวิยาลูกดิโลทินชาจ่อจาเกิดอ่ะဖြစ်တယ် ทีนี้มาโลกะหลุสุราเนี่ยปฏิบัติไปแล้วพ่อพี่เราได้รู้มัตตาจายามาตัตตะโลกะหลุสุเรตรวาดิโอกัตตะโลกะหลุสุเรตรวาดิยะติยาพุงนี้สัจจวะละอปาวินอารมณ์ติยาฐานะจิติงคาระโลกะหลุสุเร ตบาวะธรรมนี่ไอ้โลกะ3မျိုးခွဲခြားပြီးတော့ဖော်ပြထားတယ်ခွဲခြားဖော်ပြထားတဲ့လောကတွေရဲ့အကြောင်းကိုမြတ်စွာဘုရားတခင်ဟာအကုန်အစင်သိကျင်တယ်လို့ဆိုတာနဲ့တပြိုင်တည်းအကုန်လုံးသိနိုင်တယ်လို့ဒီလိုဆိုတာပေါ့เนาะအဲ့တော့ဒီနေရာမှာ လောကလို့ဆိုတာနဲ့ပတ်သက်ပြီးတော့အခုပြောရတဲ့လောကလောကသုံးမျိုးတရားတွေအကြောင်းကိုလည်းသိတယ်တရားအနန္တလို့ဆိုတာလူတရားတွေတွေမကဘူးမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကလောကကြီးမှာရှိတဲ့တသီတတရားတွေအားလုံးရဲ့အကြောင်းသိတယ်ဆိုတဲ့အခါမှာ ဒီတရားတွေဟာဘာကြောင့်ဖြစ်နေရတယ်တရားတွေဖြစ်ပေါ်လာခြင်းရဲ့အကြောင်းတရားကဘယ်လိုဒီတရားတွေရဲ့စိတ်နေသဘောထားတွေဘယ်လိုရှိလို့တန်တရားတွေမှာဘယ်လိုဆင်းရဲဒုက္ခတွေကြုံကြရတယ်ဘယ်လိုစိတ်နေသဘောထားတွေမြင့်မြတ်အောင်လုပ်တည်အတွက်ကြောင့်တန်တရားဝဂ္ဂဘယ်လိုလွတ်ကြတယ်ဆိုတဲ့တရားတွေနဲ့ပတ်သက်ပြီးတော့ဟောကြားခဲ့တာတွေရှိတယ် ဥပမာမယ်တရားတွေအားလုံးရှိတဲ့ထဲမှာတရိစ္ဆာန်လောကအကြောင်းကိုမြတ်စွာဘုရားကစကလုံးနှလုံးထဲနဲ့တရုပ်ဖော်ပြထားတာရှိတယ်တတ္တလောကအညမညခါရိကဒုပလခါရိကတရိစ္ဆာန်တွေဆိုတာအဲ့အညမညခါရိက အချင်းချင်းတပ်ဖြတ်ပြီးတော့စားနေကြတာဟုတ်တယ်လေမွေအကြီးကမွေငယ်ကိုစားတာပဲငါးကလည်းငါးအကြီးကငါးငယ်ကိုမျိုးတာပဲတရဝရီကြီးမဲ့ဆိုရင်မျိုးတူတွေ species လို့ခေါ်တယ်မျိုးဆက်တူတဲ့တရဝရီလည်းအချင်းချင်းတပ်ဖြတ်ပြီးတော့စားကြနောက်တစ်ခုကဒုပလခါရီကအင်အားကြီးမားတဲ့တရဝရီကအင်အားနည်းတဲ့တရဝရီကို တပ်ဖြတ်ပြီးတော့စားနေကြတယ်ဘလောက်ထင်ရှားတော့လို့ဆိုဖုန်းကြီးတို့မျက်မြင်အောင်ဘလောက်တော့သိကြမှသိမှာတိုးတိုးဒီကနေ့ခင်မှာစဖာရီတို့ဒစ်ကဗာရီချန်နယ်တို့အဲ့ဒီမဲ့ပလန်နက်တို့ဆိုတာတွေကိုကြီးစုကြီးမိမယ်ဆိုလို့ရှိရင်တော့ကမ္ဘာလောကကြီးမှာရှိတဲ့သတ္တဝါတွေဟာမြတ်စွာဘုရားဟောထားတဲ့အတိုင်းပဲအချင်းချင်းစားနေကြတယ် အရှင်လတ်လတ်မျိုးပြီးတော့တပ်ဖြတ်စားနေကြတယ်ဆိုတာအလွန်ထင်ရှားအားနေတဲ့အကောင်ကိုအားကြီးတဲ့အကောင်ကတပ်ဖြတ်စားတောင်းနေတယ်ဆိုတာအင်အားချင်းတူးရင်တောင်မှပဲတိုက်ခိုက်ပြီးတော့စားတောင်းနေကြတယ်ဆိုတာအလွန်မဲထင်ရှားတယ်ပေါ့ဒီထဲမှာလူတော်ဝါတွေအကြောင်းမပါသေးဘူးနော်တကယ်ကတော့လူတိုင်းဟာတော်ဝါတွေရဲ့အသားကိုစားတာမဟုတ်လို့ လူတွေကိုတော့အင်ညမညခါရိကဒုပလခါရိကလို့မြတ်စွာဘုရားမဟုတ်ဘာလို့မဟုတ်တာတော့ဆိုလူတွေကအင်ညမညခါရိကတယောက်တယောက်စားပြစ်နေတာတော့မဟုတ်ဘူးဘာวะလူရဲ့အစားအစာဆိုတာတခြားအစားအစာတွေရှိတယ်ပေါ့တိုးတိုးလူတွေကတတ္တဝါတွေကိုတတ်မစားဘူးလားလို့ဆိုစားတယ်အေး လောကကြီးမှာကြည့်မယ်ဆိုရင်
Darwari Drisani Jangu Yasabhyaga Holaita Sakana Kurene Hora Inyam Inyakarika Dehula Karika Drisan Loka Kulu Nayahu Sadao Nijayam Yamaka Alongu Sanjere Drisan Loka Lau Sanjera Lokama Mishivu Leipyam Yosu Dukubeji Leipyam Yosu Dukubeji Drisan Loka Blau Sanjera Lesa Leipya Daung Liria Dazayam Yomu Yomu Netwetnet Alors Leipya Sure Drawa Pajam Shida Roso Kanyam Shida Hobi Leipya Ma Shire Daunga A young lady Teraru, design lady Totaru Jaro, Kanga Totala, so Mohu Era Jaro. Do ye species of it, Mu you are Totale? Till you sure Sabi Jango. Kanga or Libya Wahu Yosid. Libya Sure, Drace and Wahu Yosid. No Libya Ponza Amuson, design Mu Mu, a young Mu Mu Chitangaro. Your needle Sure, Mu you net the sign it. Till you sure. How dare Lubwa Yauta Ale? Lubwa Lubjela Esra. Can let sign. Dodo Adame Raro, Adapsu Raro, Yapu Raro, Yatwara de Jojaro. The Chugis are can let the sign a loop, Yolomia. Can never the sign. Paroso Yoni Neto at the sign. Tidan at the sign. Africa ma twa phit de lu ga a ri poun san phit ma myama bi la phit de lu ga do myama bi ga ta ya europa twa phit lo shin no ta kha ta kha phaw pi do myama bi ma le la pi do myesi chaung taung taung ne la phit de lu ga shi de a lu ri ye san na chaung mu lo mwe la dong ga do myama ba be se so lai de ya kha ja do savin ga a yaung myo myo ri phit kon myan na mo a da ja do kan ne ma sai mu de Yoni net the sign, they look to the way. Yoni net the sign. Yoni theta. Yoni net, Pit. I don't know why Yapo Surano can't decamp. Yala be the Noma. The Ponza Miu Miu design Miu Miu Trella Dangaro. Yoni never the sign, they look. Did you quit hard as Abbey Jangama? No. I look quit hard. Ludari Haleve, a mew mew, sonzo. Ero Ludi, a mew mew, pomo, she the loo. Nadi, Jamari, Maleve, Maduni, Radi, Shigonshi, Nainabo. Maduni, Radi, Drojaro, Ubamame, Jamari, Soloshi, Maduni, Nadi, I let the bone netable, Maduni, Maduni, Radi, Jaro, Ganepa, the Dovia, editor. But I was on Jamabo, but I was on Yalu, Jamab Chichajin to own up. Eh, Sandiago Chichan Jogo, Ato de Chema. Along go Tatan, Jimbiade, Sandaro, Viriaro, Seidaro, Wimandaro, Lusore. Eighty but leave you a sun tet be solution, no. Jamab Chim, Jamab Mimpit. At a low. Sana viriyare debiro matatamu la danza lao se jama prohita surpo mapit. Nyane re sana galebe tamman yuya o danza lao pe shire se no. Jama paritisa sore. Ane inza jama re do. Oh, druma lebe. Tanjaro kanjamane de sainelo solo repo. Kanjulo de chema tatam jembia muri ne. Dwabiro. Somsia chate bene. Ayayaha kansure jaundakure ro mohogu. Konaga yoni surale jaundakube. Bawanjin surale jaundakube. Ududu ahararu surale jaundakube. Dilumai. A jauntamurego, yes of yam ho. Dajamu Mani sara yiga. Magadiwa lingarema. Kanhu mula tamboda do. Hobya di ma yendati. Gango, Hora, Chica, John the Cooney, and Hora Bade. Nyandi, Lola, Widiadi, the child Johnny, Uleve, Adima Beauty.
เอ่อดิเยซ้อยตัตติยะแลสิดีเด้อดิรู้สู่ล่ะบ่เนาะเออดิคูเร้โกจ้องบ่ชะหยังดิคูเร้โกกันดิคูเร้โกอซ้นหยอดตะมัดทาโลชิยเนาะบ่ผิดดุซุไม่สะเดชิผิดดีเด้อกันโกรอดเล็กขันเนี่ยอะยายาบ่ผิดผิดกันจ่องนี่เว้ลุเปียวมาอะเตกะลุกแค่ลุอะกุโตกันจ่องผิดทาจีเว้กุโตกันจ่องผิดทาจีเว้ลุ อารมณ์กันตะคูเด้โกดาเล็กขันมีဆိုလို့ရှင်အဲ့ဒီอยู่ซะမှာရနေอยู่ซะလို့တတ်မှတ်တယ်24จิตတွေกันตะคูเด้မှာกัมมะปิสโยတွေตะคูเด้ပါတာပဲจันทาเหตุปิสโยတွေอารวนะปิสโยတွေ24ปิสโยရှိနေသေးတာမဟုတ်လားအဲ့တော့မြတ်စွာဘုရားกันตะคูเด้ဟောတာမဟုတ်ဘူးဆိုတာဆွဲဆွဲမြင်မြင်မှတ်တာပေါ့လို့တော်တော်လူတွေကဘာဖြစ်ဖြစ်กรรมဲฉะကြတာများတယ်เนาะ กังโกเวอุตติปิรเปียวได้จ้ะอาจารย์มอง24မျိုးประทานอย่าอาจารย์มองปิสสะตัตติหลุขอได้อาจารย์เตียเยซ้อยตัตติ24မျိုးရှိတယ်ထင်မယ်กัมมะปิสโยတခုတည်းပဲပါจันทาတွေကกัมมะปิสโยမဟုတ်ဆရာဆရာตัตติတွေရယ်စွမ်းဆောင်မှုတွေအများကြီးပါတယ်စဉ်းစားကြည့်ပါလေ ดูเดียวนาซีช้องซูဖြစ်တာนาซีช้องซูဖြစ်တာเอ๊ะไตกะอกุโตจองกูนาซีเดช้องซูเดดีโลอยู่โลရှင်เมษะเตถิเวมาเยเนอตวยตะคูဖြစ်ตัวเปเฮามาโรนาซีช้องซูราญาติอุรุเปียงโลโลเนบูเดเอเอมิราโรบาโรดีโลปิสุบันอาจารย์เตยาริရှိတယ်လीอปุมิราโรเอเอมิราโรดีโลเนဖြစ်တာโกขณะโกวะ รีเซสติมบาวาริจะနေတဲ့အချိန်မှာယာတိဥရုတံကိုမခံနိုင်လို့ဖြစ်တာတော့ခြားเจ้าနေရှိတယ်အဲ့ဒီအเจ้าနေကိုထဲ့မပြောဘဲနဲ့ကံကြီးလို့ပြောလို့ရှင်ဒါပုပ္ပိဟတရှိပုပ္ပိကတဟေတုဒိဋ္ဌိလို့ခေါ်တယ်မာရွေးနဲ့အယူဆတစ်ခုအေးဒါကြောင့်မို့လောကကြီးကိုကြည့်လိုက်မယ်ဆိုလို့ရှင်တတ္တလောကကြီးဟာအမှန်တမ်းဆန်းကြယ်တယ်တတ္တလောကကြီးဟာ တရဝရီဟာအကြမ်းမြင်အပြင်ပြောမယ်ဆိုရင်မတူညီတဲ့တရဝရီသူဂတိဘုံဒုက္ခတိဘုံလို့ဘုံအလိုက်ပြောမယ်ဆိုလို့ရှင်ချမ်းသာဒုက္ခကိုရရှိခံစားခွင့်ရကြတဲ့တရဝရီတွေမှာချမ်းသာတက်တက်ခံစားရတဲ့ကာမဂုဏ်အာယုန်နဲ့ပတ်သက်တဲ့ချမ်းသာတက်တက်ခံစားရတဲ့ဘုံကနတ်ဘုံချမ်းသာနဲ့ စင်ရယ်စင်ရယ်နဲ့ချမ်းသာနှစ်ခုတွဲဖက်ပြီးတော့ခံစားရတာကလူဘုံဇာအာယုန်နဲ့ကာမဂုဏ်အာယုန်နဲ့ကင်းကွာပြီးတော့ဇာအာယုန်နဲ့မြင့်မြတ်ဖြူစင်စွာအစာကြံအာဟာရကြံနေမစားဘဲနဲ့ပိဋိနဲ့ဘဝမှာယက်တိနိုင်တဲ့ဘုံကမြမဘုံလို့ဟောတရဝရင်မဲတရဝတိုင်းဒီအစာစားတာမဟုတ် ตะวิตัตตาอาหารทิฏฐิกะตระวาริอาหารจองดีเลยลุโซดีมาอาหารဆိုเรสกะလုံးมาซ้าเสียตะคูเด้ကိုပြောတာမဟုတ်ဘူးအကြောင်းကိုပြောတာနောက်လူတွေတဲ့အောက်နှိမ့်ကြသွားတဲ့ဒုက္ခတိဘုံလို့သတ်မှတ်ထားတာအဆိုးဆုံးကနိရယာတဲ့ချမ်းသာတာတစ္ဆက်မှမရှိလို့နိရယာလို့ခေါ်တာနိအယအယဆိုတာဒုက္ခ นี่ဆိုတာกินနေတာฉันน่ะทุกข์ลงไม่ရှိတယ်เนี่ยนี่เลยอ่ะฉันน่ะဆိုတာจ้าတော့မကြဘူးเนาะတလက်ဆက်ကြီးဒုက္ခခံနေရတာนี่เลยอ่ะအဲ့ဒီတဲ့เนเนตัตตาราကတိရိစ္ဆာန်အဲ့ဒီတဲ့เนเนตัตตาราကပြိတ္တာစဉ်းစဉ်းရဲနဲ့လောကိစ္စသွားတယ်ပြိတ္တာတဲ့မှာเนาะวินิปาติกะอตุราလို့ဟော ငရဲတရိစ္ဆာန်ပြိတ္တာအတုရအပယ်၄ဘုံသို့တော့ပါဠိတော်တွေထဲမှာငရဲတရိစ္ဆာန်ပြိတ္တာဆိုပြီးတော့၃ဘုံပဲပြတာများတယ်အတုရခါယလို့ဆိုတာတည်ပြီးတော့မပါတတ်ဘူးမရှိလို့မဟုတ်ရှိတော့ရှိတယ်ပြိတ္တာထဲမှာရောထည့်ပြီးတော့၃နေရှိတယ်ပေါ့အပယ်၃ဘုံလို့ပြောမယ်ဆိုလည်းရတယ်တုတ်တန်တွေရအပယ်၃ဘုံ ၄ဘုံလို့ဆိုလို့ရှိရင်ပြိတ္တာနဲ့အတုရကာယကိုခွဲပြီးတော့ပြောလိုက်တာပေါ့အဲ့တော့လောကမှာ
ตัดดาโลกะยี่ติคุลงเจ้าหมู่ญัสสะพะยาเบกุตุกังวุรีลุกขะลุเบอากุตุรีลุกขะลุเบบงเบบงผิดจายะเรซอราตระวารีเยเจ้าหมู่เจ้านี่เนี่ยกว่าคว่ชะปิ๊ดติไหนฮ้อไหนน่ะถ้าจังหมดตัตตาโลกะเจ้าหมู่อะเตสิทธิ์ติกงเซนอองติดาถ้าจังหมดญัสสะพะยาหมู่โลกะวิถุลุขอเอกุกิ ตัดดาเวราโรตรวารีเจ้าลีลาณีเรเนาะปัญญายัตติရှိတယ်โซโลจีတို့ဘာတို့ပေါ့เนาะဇီဝเจ้าလေးလေးလာတယ်ဘယ်လိုလိုကြီးတို့အဲ့ဒီတရဝရီเจ้าလေးလာတယ်ဆိုတာဟာတရဝရီဟာဘယ်လိုဖြစ်ကြတယ်ဘယ်လိုပြုတ်မှုတယ်ဘယ်လိုနေထိုင်ကြတယ်ဆိုတာတော့ပဲသူတို့လေးလာတာမြတ်စွာဘုရားကဒီတရဝဘာလို့လို့ဒီဘဝရောက်လာတယ်ဆိုတာပါသိတယ် အတိတ်ဘဝတော့ကဘာတွေလောက်ခဲ့လို့ဒီရောက်တာဒီဘဝပြီးရင်သူဘယ်သွားမှာဆိုတာတွေကြည့်အောင်မြတ်စွာဘုရားကြတော့သိတယ်အပေါ်ယံသိမဟုတ်ဘူးအကုန်လုံးအတွင်းကြကြတရားရေစိတ်အစဉ်ကိုပါသိနိုင်သည်အတွက်ကြောင့်မြတ်စွာဘုရားကိုတတ္တလောကကိုကုန်စင်အောင်သိတာဖြစ်တော့ကြောင့်လောကဝိတုလို့သူတို့ဆိုတာเนาะဒါတတ္တလောကနဲ့ပတ်သက်ပြီးသိဖို့ ဩကန္တလောကလို့ဆိုတာနဲ့ပတ်သက်ပြီးတော့ညမနေကမှာစာဟုတ်တွေရေးကြတယ်တချို့ကဘယ်ဘက်ကရေးတာတုံးဆိုမယုံကြည်တဲ့ရှုထောင်းကရေးတယ်မယုံကြည်တဲ့ရှုထောင်းကရေးတဲ့အခါမှာမြတ်စွာဘုရားဟာလောကဝိတုလောကအကြောင်းကိုသိတယ်လို့ဆိုတဲ့နေရာမှာစัจ java အခုကနေ့သိပ္ပံခင်မှလည်းပဲစัจ java လာတွေဟာတွေ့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 လာတဲ့အခါကျတော့စัจ java လာအနန္တဆိုတဲ့တိဝရီကိုလက်ခံလာပြန်နော်တစ်ချိန်တုန်းကတော့မဟုတ်လေတဲ့ရောင်ရောင်တွေ့ရင်ဟာတွေ့တာလေးလောက်တင်ကြည့်ပြီးတော့ပြောကြတော့နောက်စာပေကျမ်းကနေမှာအဲ့ဒီဩကတလောကဆိုတာနဲ့ပတ်သက်တော့မြတ်စွာဘုရားကစัจ java လာအကြောင်းကိုခေါ်ထားတာလေးတွေမရှိဘူးလားဆိုရှိတယ်ရှိတဲ့အခါကျတော့တချို့ မြင်ရမှယုံတဲ့ပုဂ္ဂိုလ်မျိုးတွေရှိသေးတယ်လက်တွေ့မျက်တွေ့ဝါရလို့ခေါ်တယ်မမြင်ရရင်မယုံဘူးတဲ့အဲ့ဒါကြတော့သူတို့မေးကြည့်ဖို့ကောင်းတယ်မင်းမမွေးခင်ကမင်းအဖေမြင်ဘူးလားလို့မေးလိုက်မမွေးခင်ကအဖေမြင်ဘူးထားရင်တော့ဘယ်လိုပုဂ္ဂိုလ်ဖြစ်မလဲစဉ်းစားသာကြည့်တော့အဲ့ဒါမဲ့အဖေဆိုတာယုံနေကြတယ်လေ သူမမွေးခင်ကသူ့အဖေဆိုတာသူဘယ်လိုလုပ်ရုံမှာမြင်မှမမြင်ဘူးလားမွေးပြီးမှဆိုရင်ဒါဟုတ်တော့ဘူးလေအဲ့တော့လက်တွေ့မျက်တွေ့ဆိုတဲ့ဝါဒဟာတကယ်တော့အလုံးမဖြစ်တဲ့ဝါဒတစ်ခုပဲအနုမန္နာဆိုတဲ့မှန်ကန်တဲ့အသိဉာဏ်တစ်ခုကိုဖယ်ရှားပြစ်တာလက်တွေ့မျက်တွေ့ဝါဒဆိုပြီးဗမာပြည်မှာတခါတုန်းကအဲ့ဒါကိုရှေ့တန်းတင်ပြီးတော့ပြောကြတာတွေရှိသေးတယ် လက်တွေ့မျက်တွေ့ဝါဒဆိုတာအကုန်လုံးကိုကိုယ်တိုင်စမ်းသပ်ပြီးမှယုံကြည်ရမယ်ဆိုလို့ရှိရင်တမာပင်တပင်ကဲဒီတမာရွက်လေးခုဝါကြည့်စမ်းခါတယ်အေးလက်တွေ့မျက်တွေ့ဝါဒမဟုတ်တဲ့ပုဂ္ဂိုလ်ကြတော့ဒီတမာရွက်ခါတာကိုကြည့်ပြီးကျန်တာတွေလည်းခါတယ်လို့သူဆုံးဖြတ်လို့ရတယ်ဆုံးဖြတ်လို့ရလက်တွေ့မျက်တွေ့တမာအဲ့ဒီတင်ဆုံးဖြတ်လို့မရဘူးတမာတပင်လုံးဝါကြည့်ချိုးတဲ့ရွက်ရှိ
ma solution. A gong. Waji ma yama bo. Ero loga jiha. Kome mien lo le. Ma yomu biolo mi yahu. Ma dre bulo le. Ma yomu lo biolo mi yahu. Loga ma discover so. To do chajari ha. Twishi biro nida. Sacha wala ananda sore. Pura ye. Hopyo jeha. တနေ့တော့ငါတည်ပြီးတော့မဖြစ်နိုင်ဘူးလို့ထင်ခဲ့ကြတယ်ဒီကနေ့ခေတ်မှာလက်ခံထားကြလက်ခံလာကြပြီစူဇန်လေးလာနေတဲ့ပုဂ္ဂိုလ်တွေကစัจ java လာအနန္တဆိုတာလက်ခံလာကြအဲ့အဲ့ဒီထဲမဲ့လောကဝိတုကုန်တဲ့ပတ်သက်ပြီးတော့တောင်ကျွန်းတွေမြောက်ကျွန်းတွေအရှေကျွန်းတွေနောက်ကျွန်းတွေနော်အဲ့ဒါတွေကျွန်းကြီးလေးကျွန်းတို့မြေမို့တောင်တို့ဆိုတာအဲ့ဒါတွေနဲ့ပတ်သက်ပြီးတော့လူတွေကလည်း
ไม่ยอมเนี่ยลูกเรียนสิไม่ยอมเว้นอุศรีสุสานบอกยังไงไม่รู้มันเบี้ยวบ่าวกูไม่มีมือเลยอย่าไม่ยอมอุศรีเลยเขาดิตัวเดียวยาสับยาหอดอะไรหอดอะไรหรือสักเจ้าอะไรเนี่ยปฏิทารุมีมือเดียวเนี่ยปฏิทารายหอดอะไรสิเอ็งเอาตัวนี้เก็บมาสุลนิกาโตสุระก็สมโลจีกูจำอยู่บีหอดอะไรก็สมโลจี สัจจาวลาเงยซาตะคุขอบเยอะเลยค่ะมะยิ่งมุดดาวน์ตะคุเชื่อผิวท่าบีรอเอริมาจวนยิ่งเลี้ยงลูกบีสะดุ้มอะไรนับบีตาวรินายามาดาวดีดานิวานาเรดีพระนิวิดาวดาวดีลูกสบีรอนับบีชาวท่านเนี่ยมีมุดดาวน์โอ้โหยังแบบบีรอตีสี่นี่เลยสัจจาวลาตะคุ เอริงลูกสัจจาวลาบ้างจะท่องูสุลนิกาโลกาธาตุเอรมยศวิยาค่ะสัจจาวลาสุเรตองูพยากรณ์ตองเอตลาสมตองโลกาธาตุสุเรสกัลลงตองเอเรมยศวิยาน้าใบจะมาสัจจาวลาสุเรสกัลลงตองนะอดอลีน้าจะมาปาลีเรมาเยาดาตามินุโลจีสุเรตคาระคาจารอตัมเนียตพีพีมาปอลาราเรศีรี ดูโลกมาที่ใหญ่เนี่ยพอแล้วเออสัจจวัลลานันดาอยู่ซาตะคุลูกบอกว่าดีที่บอกเนี่ยมโหผู้อะคุทีนี้พ่ออีโรนี่เลยสัจจวัลลาตะคุดีลูกสัจจวัลลาที่มีอาชีพแต่จะว่าลู UFO สูบีรอกูรอเนาะเนาะพี่อันนี้จะเรียก unknown flying object สูบีรอ UFO ประกันยาบีอันบอลีเลเลคุรอประกันยาไปอัดเอาได้ประกันยาเราไม่ดี ประกันยาพิจารณาสิขณะนั้นเลยด้วยเลยพี่โอเลยมหัศจรรย์เลยพี่โอเลยเนี่ยที่ยิ่งคนเนี่ยยังไงเนี่ยเราด้วยลาบุญยาเออโจดาโจดาเนี่ยคนละกูเลยตุ้มยาโจดาขอมาไปภาษาแปลนเนี่ยมาพิจารณาโอ้อะไรหัวโจเรจีไปบอกกงลุงโจสระก้าสระลาเออเราพูดยี่รุ่นนี้เลย กบ้าโจจีลูกเยาวชนที่บ้านเนี่ยเยาวชนกบ้าโจจีผมมาจนยี่เลี้ยงสิเลยตมุตราเรียนสิเลยมีหมดทองสิเลยสะดุ้มมาเรียนนับองค์เนี่ยดาวเรียนนับองค์สิเลยจันนาเรียกเราที่เสจดีมีหมดทองเยอะแท้มาเส้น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 กางเงินผมมาเปลี่ยนนับปีเราสิเลยเออเราสะเจ้าเวลาจะคู่ลุ่มทำไมเออเราสะเจ้าเวลาบ่าวทองสีดาว สุลนิกาโลกราลุยาสวาบยาคอยเอริจะท่องูจะท่องเนี่ยมียวปีรอสัจจวัลลาตั้งูมิสมิกาโลกราลุคอยเอราโอเดคาตัวนี้มียวมียวไรเดกาจาระสัจจวัลลาครีตเต็งมหาโลกราลุคอยอ๋อยาสวาบยากะเอริสัจจวัลลาครีตเต็งมาชีเดตัดวารียาสวาบยาเจ้าอมโยนัยเนี่ยเอริสุลนิกาตัวที่ ไปรู้เจ้าลงทะเลรู้สึกแล้วคนลงนี้ก็รอตัวเราก็สิสต์แมทติกเกอรี่ไปที่ตัวเราวารีสุราไอ้นี่เรียกของเลสีมาไปมันจะไม่นี่เรียกของนี่เลสีจะมาพยายามดีใจท่าไปรู้ตัวตั้งช่วยไล่ลูกศิษย์มันจะไม่นี่เรียกลูกเรียกจ้าจะมาจ้ามาไอ้ดอกมันจะไม่เป็นเดียวอารมณ์แล้วตัวนู้นไล่ตีละอันนี้นู้นรู้สึก ยศวิญญาณเราก็ยึดคุณลุงมองตัวอ๋อโยต้อยเอาชีโร่ยินรู้เลยจ้าสัจจวัลลาเกิดจะได้ยังมองยิ่งจ้าตัวเลนี่ยังก็วอกเนี่ยมองตัวได้ก็ลุยฮะพับพี่จ้าวาลีพับพี่จ้าวาลีเนี่ยโอ้จะเจ็บชิดจะเจ็บหมดละลุยตัวว่าแล้วพี่มีโร่กงลุงไอ้นี่เรื่องลุยว่านู้นกงลุงมองยิ่งพี่นี่วิสุเรจินจ้าหรือเปล่า ยังจีเล่เด็กขาดเราเลยเดี๋ยวผิวยังเลี้ยงเลยเราเลยเดี๋ยวเอรีดูเลี้ยงเลยปอล่าวิสุรุไรอาลุงอ่ะเลี้ยงกูอายุสั้นนี่เลยเชิงเลยมายศวิญญาณเดี๋ยวเลี้ยงดูพวกเขาเลยจ้าอาลุงจ้าตัวเลยไอ้จ้าไอ้นี่เรื่องดูดีโนบีเราเปียร์แล้วเนาะมันโนเวเนโซเอเปียร์นี่เบียร์เอลูนี่เนี่ยยศวิญญาณดีสุรนิกาโลกาดาดูมา พระราชสวัสดิ์ตัดดีดีคือพบยากเกิดอาชีพเราตาฮะที่โอกาสโลกาจีเนี่ยปฏิบัติอยู่ยศวิญญาณเขาจะเจริญโอกาสโลกาจีเนี่ยปฏิบัติฮะ
เอ้ยเมโมดองลูกเรียกไม่จ้ะเลยขณะขณะไม่ได้เมโมดองไปมาเลยเมโมดองชาเนี่ยจ้ะเราไม่ใช่ดิเออเมโมดองชาเราสิไปเลยลบไปแล้วเมโมดองด้วยมาเลยก็ว่าแต่แกจิไล่มาสิโกนี่ล่ะก็เมโมดองขับมาเนี่ยล่ะเมโมดองขับมาเนี่ยไปแล้วเมโมดองชาเนี่ยเนาะ ยาวมาคาทูบีรอชาเนี่ยตัวเว็บพี่มาเว้ยชาเลยมันด้วยรอตีตีลีมาไม่เอาถามยี่โมดองทีน่าพี่อุ้งเลยก็ดาวนี่ดาวว่าชัดๆตีตีลีมาไม่เอาถามเลยไอ้เรื่องยี่โมดองเนี่ยใส่ไปนี่เว้ยกบ้าจีกบ้าจีกบ้าชูจีจะคู่อายุพี่ชื่ออะไรกูคิดกบ้าลูนี่สัวจ้ะกบ้าลูนี่เว้ยทาร์เลยปะดาวยูโซนยาวยูโซนนี่วิโยโซนนี่ตาทา เอริมากบ้าจีเอ็ดดีเนี่ยบางคนเนี่ยอายุพี่ชื่ออะไรไม่สโลชินแต่จีมานอาจีเรียกอาจารย์ลูเรียมีโมกข์เดลีกูเป็นเนี่ยยาวๆกูหามโมกข์เสวยนี่เลยมาไปสิเนี่ยกูยังมีเงินอะไรเล่าไปสิเออสุราก็ไม่รู้สุราเราสิลูกพี่หาเลยมีโมดองข้าวมาสิเลย เออเมื่อวันดองคาบันสุระอากูก็เนี่ยสิกูเนี่ยพอทุกท่าเลยคาบันเล่าหนี้คาบันมาสิเนี่ยสิกูว่าอะไรมาเนี่ยวิโรเมื่อวันดองไล่ชาลูกไปด้วยมาโอ้เออเมื่อวันดองที่กับเมียนเราเนี่ยพ่อมาตาวันนี้นั่นนับยี่สิบเลยเอาส่งอันที่เดี๋ยวมาอดูระนับยี่สิบเลย ยี่โมดองขบันมาลูกยี่สิบีรอสะดุบอะไรนับยี่กันเลยเอริปาวันจีมาสิ่งนี้เลยลูกที่ลูกสุราบอกที่ลูกสุรอยี่โมดองฮะกบ้าจูจีเอ็มยี่สิบเนี่ยยี่โมดองไม่บอกกบ้าจูจีเอ็มยี่สิบเนี่ยอันนี้สิบเนี่ยเอาเชียวอะดูรับบอกไม่บอกอากูเป็นเลยยี่เมียนนั่นเนี่ยยี่วิโรนี่เลย ลูเรนนี่เลยเสียบีนี่ก็มีหมดดาวเองอะไรเล่ามายาวไปรอนี่มีหมดดาวนี่ก็เป็นเลยได้มาแต่ว่ามีอยู่นี่เลยแต่ว่าปอนี่เลยที่รู้สึกรับก็ว่ามีบีนี่ก็ว่าเล่านี่ก็ชิลัยเมื่อสุลุชินเลยเสียบีนี่เลยก็ล้วนไปรอจุ่มยี่จีเลยก็เปล่าเต็มเพียรนี่ครับเออริบบอปอนี่เลยอาญาก็มีหมดดาวที่อาจิตคู่ลงอ่ะมีหมดดาวนี่เป็นลูก มันซาบีรับเยอะแล้วเนาะซาบียาเปียวๆซาบียาดิลูโซดาเอ้าเราเนี่ยมุดดาวโซดีมากบ้านเราเนี่ยจะคุ้มลงชงจีอ่ะชงจีเด็กก็มีนส่งเทียมีมุดดาวเทียเอาเชียสุลุรายดีกบ้ากบ้านเราเนี่ยกูอ่ะเลดาจีก็มีมุดดาวนี่ไปบ่ปีกันเนี่ยยันปัดเนี่ยกูจีเลยที่มีมาปีกันดาวนั้นนี่เลยไปจีจะคุ้มได้มาไม่เป็นเนี่ย ตัวดาดาดาวทัดทัดเนาะที่รู้นี่ละกูเออเมื่อวันดาวสุราเลยยันเป็นนี่ได้เลยอ่ะมีอายุแบบเช่นนี้มาบ่ยันเป็นนี่ได้มีอายุอารมณ์ชงงบีรอจีไรเมื่อสุดเออเมื่อวันดาวสุราก็ว่าเราเนี่ยจะคู่ลงเย่จะคู่ลงกูไปเมื่อวันดาวรูปย่อเลยยาเลยเออที่ฮะดาวนี้นั้นนับยี่ที่อาถานับเชื่อปีรออ้าวเชื่อกันดูรับบุญเย่ที่อาถานะ อะไรข้าวมันปั๊บเลยอ่ะรู้จนยี่ลูกจีนสุดเลยลูกพี่เอ็ดที่อาถานะที่รู้จักรู้ยาระบ่แต่ข้าเรื่องว่าจำนี่มาตัวบีรอเป็นน้ำปูชาเรื่องว่าจำมันจำนาเดียวก็ไม่เลยวันนี้ปัตตาบีไม่รู้ส่อเงินเล่าถ่านเนี่ยปัตตาบีก็ไม่รู้มาปรีเนวันนั้นต้องมาเลย เลดูจีเล่าด้วยเยดูจีเล่าได้ยืดูจีเล่าได้ข้าจารอเมดูจีเล่าได้ป่ะเลดูจีเล่าได้สักคู่กบ้าโจจีสุระที่เงี้ยได้บังอ่ะเราพิจารณาอากาศาจีเรามาสิเรื่องพิจารณาไปหมดละอากาศาจีเรามาสิอากาศาเราส่งเรียบีอาปะปะเลียลีรีจีไปเลยเอริเลดูเล่าดีด้วยจ้าเมดูก็เล่าได้เยดูก็เล่าได้เยดูก็เล่าดีด้วยจ้า
ก็ว่ามีดูก็หลุดเลยลูกที่ลูกสูทาระเอลูกสูทาระกูดูก็รอที่ลูกใส่กูบีรอเมย์บอกยาเลยเลยเลยบอกมาเย่เย่บอกมาเมย์ทัดทัดเส้นเส้นนี้เลยลูกที่ลูกเทน่าหูแต่แกก็รอก็ว่าจูรุจิมาอะไรมาเมย์จีเรียอเมย์อาเมย์เบี้ยวเมย์สโลชิ เป็นเลยเป็นยี่ก็ลงจีเลยเป็นเลยได้มาสิเลยกบ้าจวนยี่เลยฮะเย็บยี่เย็บได้มาพลุกเดินเพี้ยนเลยละปอนี่เลยตัวมีอะไรนี่มีบางคนจีไรไม่สโลชินเนาะที่มีเลยฮะเป็นเลยได้มาปอนี่เลยรัวจีเลยลูกมีอะไรบ่เอานั่นพ่อเนี่ยเบี้ยวละเมื่อกบ้ามีบางคนจีบุรีมาละจีไรเด็กก็จะจีเลยกบ้าจีอากาศอะไรมาสิเลยเขาเดือดเลี้ยงลูกเลย กบามีจีก็เลยไปจีเป็นเลยยีจีไปจังไว้บีโรนี่ดีด้วยจ้ะเนาะเลดได้ลูกศิษย์ลูกยีฮะยังลูกมาไปลูกบีลูกศิษย์กบามีจีบ้านลูกหลานเขาเดี๋ยวนี้สุนามีรู้ว่ารู้สึกเอากันนี่ลูกหลานเขาเอร่างกันนี่ลูกถ้าลูกกบามีจีสัวป่วยยังลูกถ้าเอร่างกูอเมียอาเซียนจีไรไม่สูรุษิที่ปงจะไม่เป็นไหนเนี่ยลูกที่ลูกเบี้ยวรอ ตุเส้นสานนี่เราจะมาอยู่ที่มีเดียวกันเขาเดี๋ยวเดี๋ยวเราไปเอาได้สักมือเราตัวจ้าลูกเราไม่จ้าลูกเราไม่ดีพออีโร่เลยจำพันชีอะไรไม่รีเอร่อเอ็มดามาจีมาเรียวัตถุจิตคู่กว่าปงพอวิบยาวุสะลงแค่เนี่ยกิสัตว์คู่เอ๋ปอนะเอร่อมีสัตว์ยาวุโอกาสลอกาลุสวีโร่มีมูดาวนีทารีกู ถ้าก็ราศีอะไรก็ล็อกกับวีดูเดี๋ยวมาเที่ยยีราบุจะเชื่อหนูกันไหมเนี่ยมาถ้าก็ราศีอะไรก็ปิดเต็มวีโร่เนาะล็อกกับวีดูบุยังสอบยาหาล็อกกับยี่โอกาสล็อกกับยี่จังดีราสรมหกหูลุสอบวีโร่สาวดีบาลียี่จ่าเลยยี่จ่าเลยมาหกหูส่วนจังบยาเลยอะไรรอเลยจังบยา เราไม่ยอมนะเราเบ็ดดันไหนมาเราไม่ยอมเนี่ยลูกยอมอมเจ้าเสียมลูกว่าบุเนาะยอดดีสิไม่สิเบกัวจี้มาบ่เอานี่สอบยากะสิจาวละนันดาสุรากูฮอดทากเร่ฮอดทากเร่ดีด้วยกันนี่ที่สุรนิกาลอกาลอกาดาดูตัวมาเลยเว้ยที่ได้ฮอดทากเร่ฮอดทากเร่ได้ที่กันนี่คิดได้บ้างมาจูดาเร่สิเร่สุราเย่ ลูเรนีราลูเรฮาดีกว่ามาดาสีรามูดชากบาลเลสีเรสุราเลโกเตลองซาริยาบีเตสีรีสีไหนเนสุราโอเลลาสุสันเนจารุเมียสวาบียาการอเอรุลูดูรุลูจูรุจีรีลูบีสุสันเซียมามลูราลูสีนตัวจิลูยาราเวตะโกรอเนตัวลายยาระเดปานเนตัวอารุนสุสิสวาอาโกตงชาบีตัวระตมาริสวาอาเน มาตัวเจนเลยกูว่ากูคงสวยจริงเลยกูมีนาเวนี่เอร่าจะมุลูที่ลูสวยอาจีมาเร่เป็นยาจีมาเร่ปกติเดียวปกติดูเย่เจ้าชายเจ้ามาอยู่มีสิบุลูพอจีรัวร์เล็กขนาดบ่กูไม่ดูดีราเวสีเร่ไม่สีราไม่ฮอบฟูเอร่าเมียสวาบยาฮะโอกาสลอกาเจ้ามุลูดีเร่ตัดดาลอกาเจ้ามุลูดีเร่ นาสมะล็อกกันเนี่ยประเด็นอะไรเข้ามาร้อยดัตตาตุสุราชีเลยร้อยดัตตาตุมาร้อยดัตตาลุสเลยพิมาเดือดอุ้ยชีเลยไอ้ที่พิมาก็ยิ่งบัวร้องอ่ะสัญญาเยติจีตะโกเป็นยังเนี่ยพิสุตัวเลยรีเสิร์ชเล่าด่ากบ้ายู่ตุดีตนาเล่าเช่นเนี่ยปกุเวตะโกเนี่ยตัวตุดีตนาเล่าด่า เป็นเราเล่าตรงสุลุ่ยตัวเป็นเราตัวเย่เล่มยามมัวเสจ้าวลาตะคุเสจ้าวลาตะคุตัวเร่เล่มยามเนี่ยนงอ่ะเป็นเราที่เอาเมียนเอาสุลุ่ยอ๋อที่ตั้งมาเนี่ยมีอาจจะเสงุพยาบีโรเป็นไรเด็กเช่นเดียวไอ้เมียฮะทั้งเป็นเอเยกเลี้ยงพยาตัวเร่เช่นทั้งเป็นสอบเราชิมาโรตัวจีไรเมื่อส่วนทั้งเราตะคุเย่ ที่ประมาณน่ะแต่ไปเล่าไปถามมาหรอกเนาะ
Eri tapi dain dalego miaga piatuare chenlia, lausima, alonle mianabo. Chakane piatuara. Era, eri chenbengli lago, sajaula de coup, sajonain elu dua biora, duye, si. Era dua, chirogale, duce lania, dalan, dalanga, blau, chero, si the motoragani, now the motorama, chilo, dalane, dua. Chilangale, chere, limiane, hongale, lomiane. Eri no ne, Ananda Sajamalaya, Songu, Divo, Dulilachi. E Bamshi re chaini, Sare chain, Daude chain, Twinlet Ware chain, Lila ve Chantaviro, Anitia Balon, Du Susan Lila Gera, Adetia Biru, Dida, Dware, Sajamala, Song Du Yakeva, Ulu Swapiala Shop. Doro Susan ne Bogu, no? Twajinai Dua Veroma, Song Du Solo. Era dua biasa biasa, shaude. Si biasa ni, hari lu cirau ni, shaulan tua cempen, tomo tua yau cempen, panai be tua tua, yensi tua tua bo, no. Kukaya ni tua yau cempen, loka ye songu, ti nain de lu, mo oya mana ya madia loka ye songu ti nain de lu, loka ye songu yau nain de lu. To be a young jew, so long, yes, of ya. To be out, talk on day. Oh, day. Why out, Jimmy, and Logaya, so Roman dream of food. Moment, I'm the Logaya, so Peroma young one of food, why out, Jimmy. In Logaya, so Madrid, Benedle, Peroma, Ojin Agent, the Jensure, Piatanari, Sundana, Mahoo. Yes, of ya, did you talk on me of your jelly? Eri nia lima. Loka lo sure niama. Pyama rohi dada pyama jiga, tu pyojene loka ga barozo, okada loka yu pyora. Okada loka yi e sejaola nandao tu tuachira. Dualu so mayoke me te geare. Song Sham Dugan, Benyama Loga Gia, oh, Song Yau Babi, Shalumia. Yes, Abiaga, do Lanyam Biang Biro. Oga da Loga Gi, Jam Biolo, do Diaru Diamia Yavo, Mashivu, Mashidi Dreja, Loga Sure, Sagaloma. Yes, Abiaga, Tinkara Loga Peku, Ulepi like Tatu. Loga Sure, don't it. Pelu ule be like those solution. E loga ye song me yao, twa yao chimpin or peluwa me yao name mu, madina mu, ujin agent dejin, singe. Loga song of Madrid them ya, ujin agent dejin, singe surale. Luma mohobu. Nga bioya me, nga ga loga sura, tuchaha, biora mohu. Kana gogo, biora. Tinkara loga beko ule like that. Mingava loga yi, ogada loga yi, doani luara bahama le jumishi. A song read oil, mind babshim, bahamshim. Ero loga ye, a song o shaji, dinkara loga ube, shalu, yas of ya, do. Lanyam chomp be like that. Dinkara loga ye, a song o shanai ma, ujina jin dijin sing at lomare. Tajamu, yas of yaga. Dinkara loga yi. Tinkara loka lo sure, di loka go. Nga bhagu nga ga loka lo tamadale solution. Hori nga roye talan miya ta shire. Adi se amate nyari. Adi se di amate nyari shire. Hori talan lo adainda shire. Luye kana go yu nga loka lo le kome. Loga tamuriya loga pshachyantiya surale dhima vashime. Loga choya surale dhima vashime. Loga choya du yao chong. Achyempadibra surale dhima vashire. Di loga gu susanya mapshatelu. Yasabhyaga. Tinkara loga peku ulepi laita. Yasabhyaga sura. Tarwari lanyang mammo yao puya timbira piyaya lunga meli. Oka da loga yu shani lu
ส่งเล่นด้วยมาเลยมองกูด้วยดีใจเอาตอนนี้เอาเสียงกันลุบหูด้วยท้ากูพิมาเลยมองกูได้จากกูเอร่าดีกูชาดาฮะจูมสิบูเป็นคาราโลกาเอะสมุชาฮะเมลูจุดสุรับบ่เนาะเป็นคาราโลกาเอร่าเนี่ยสบายกับฮอลลีด้าฮอลลีด้านล่างเนี่ยเอาชีเดลูรีเอโกกายะเอริกู โกกายะก็เป็นงาโลกาลุตัมันเดเดเดินคาราโลกาโกกายะก็เป็นติงคาราลุตัมันที่นี่ยามาที่สั่นลีบาก็มีสอบยาฮอลุยมเชเดโลกะพระเจ้าโลกาลุขอรู้เลวสติปะเลวสติดีโลกะเปียสีจะโดยเจ้าโลกาเพราะมาทาวระดีเมรามชิว ขันนาสุราพิปโอลาบีเรนออกมาพิสิตออกมาเวอาโลหะพิสิณีราจิเวมีมีนั่นยะโยกุจูเรียอาโลหะพิสิตัวราเวแต่สิ่งต่อมาเรียอาโลหะเลยพิสิวิโรเนจาราทวารดีเมียนีเรียสุราเบมามชิวอาโลหะมุยพวาลาจินชินโยลาจิน โอเมนลาจินเราส่งตีส่งตัวจินเจ้าเกิดตัวจินเนี่ยไปที่รู้ไว้ส่งได้ดีครับเอริ่งเดินคาราโลกาเนี่ยสอบยาเดินคาราโลกาเย่ส่งกูชายาเมอดีตเนี่ยเนี่ยยังตัวยาเมเอร์เดินคาราโลกาส่งกูชาจินไม่ปารีติอังโลวามเลยโลกาสุราอุติอังโลวามเอ ที่โลกะบ้าจังพิเดสุเรจาวนี้เอาที่อังโลวามะที่โลกะเบมาสงดตัวเรสุราอุติอังโลวามะเอริสงดกูชาวพุยเรนิสเนกุเลติอังโลวามะที่รู้ข้อรับบ่เอริรู้ข้อบีรอไรจัดตาสุเรจะมาจิกุที่อาหัวไรเด็กครับตัวดีเนี่ยเป็นเล่นตัวบีรอถึงขนาดโลกะจังตีบีรอจุดยาตัวเร ไม่รู้สูรบ่เออเราโลกาสูรับเปียสีนี่ละสิบ่าวเบี้ยวอะไรรู้สูขันนะพออีรู้เดรุยะตานามาชีเรขันดาเชื่อขันอาจีเปียสีนี่ละตามันติปันเปียญาญาเนี่ยสุสันลีลาเห็นดอกลุยขันอากูเรามาชีเรเซงลีรีฮะเปียสีนี่เรสูรากูตุยสียาเรลี วิปัตนาญาณในจิตในเมื่อสุ่ยที่เดอเตยสิเปียสีนี่เรศุราตุยาเอเรลูเปียสีลาลูลุยขันากุจิฮะเดพี่มีโยยินโอเมยินโยลาบีนาวสงเตสงตัวเอโรลุยขันากุจิกูเป็นโลกาลูขอลายท่าพออีโรเดรุยมาสีเดโกกายะขันางาบา ปารีเนพเวสีทารุดีโลกาจิบอดีสุเรยุติสิมีสินานาเลยากายะอ๋ออันนี้ก็ปัทวีอาวอติโซวายโอขณะกูยิ่งจิไลบีโรเวสีจิไลมามาเปียวเปียวดงเคเรกะตะโบบงจิไลเมื่อสุย อายุรีก็จะพบอบุงวิอายุรีก็จะพบลูกชายนี่เรียนลีรีก็จะพบสูรุษีขณะกูเข้าใจเลยไม่สวยดีใจจีเลวาไปตรีได้ไปใช่จะพบสิเข้าใจเลยเข้าใจเลยบีโร่ปมเพี้ยต่อเพี้ยจีเลยเพี้ยจีเลยได้เพี้ยจีเลยบ่เลยอายุรีอัตตาเรเนาะอายุรีอัตตาเรกลิซาเรจะพบปมจีเลย สิ่งที่เราไปปองบ่เนาะจะปองบ่จริงเลยเอ้ออายุรีตาดีกลิซาดีก็จะปองอายุรีก็จะปองปองท่าไรเราเด็กค่ะอับบุงวิอีสุนารีก็จะปองปองท่าไรลูกชายนี่เด็กลีก็จะปองปองท่าไรไหมสุนุชินขณะกูจีมาจะคุ้มสิขวัตเอาไรลูกชินที่เลี้ยมอยู่ไปด้วยมาไปที่เด็กปูวิโรด้วยจะจำชิว ดาวเวดัจจิลีวาลูกอ่ะเอริเลวุกุเลวงปงไลทานเนี่ยทุกอย่างเนี่ยลูโซราชิอมลา
Shatri Mama Huli. Yasabhyaga Mahadari Viranato Mahodara. Eri Lusure Amatinya Pyapta Ditaya. Tata Tinya Bo. Tarawa Sure Tinya Pyapta. Tarawa Sure Tinya Pyapta Ditaya. Akulu Kwese Biro Chiyame. Apong Lebon Pong Biro. Abyan Lan Senza Chilai Lushi. Luye Yopong Lua Pyapta Bili. Pyapta Tabawa diari mi de miube ku piang biro yaushi doare. Mahadari brana do mahare yasa biaga. Nwata damadi yauha nwara kangu tate. Tabire che ma du nwata de sura du ma di se shi ni dire. Lipsha ni re che ma lenga nwaji ku lipsha ni re sura shi dire. Hobi tu ye chanje mune. ถ้าเจ้าเนี่ยอกลงนัวโคติဖြတ်ပြီးတဲ့ကအယောကတဘုံအသားကတဘုံသွေးတွေကတဘုံเนี่ยဒီလိုပုံပုံထားလိုက်လို့ရှိရင်ပြီးတဲ့ကလာဝယ်တဲ့လူတွေကိုရောင်းနေပြီအဲ့ကြတော့သူငါနွားရောင်းတယ်လို့ရှိသေးလားမရှိတော့ဘူးဘာဖြစ်လို့အသားရောင်းနေဖြစ်သွားပြီအသားရောင်းမဲ့တည်းရောင်းမဲ့သွေးရောင်းမဲ့ဒါပဲရှိတော့နွားဆိုတဲ့အတင်ညာပြောက်မသွားဘူးလား เออหลุเปี่ยวตั้วดิไฉนอ๋อลุเยคณะโกปฐวีอาวอติโซวายอสุรากูยัสสะพยาขွဲเสิกပြီးတော့ตระံเปี่ยวตั้วอ่ะตระံเปี่ยวตั้วပြီးဆိုလို့ရှင်အဲ့တော့တတ္တတင်ညာဟာဖယ်ရှားပြီးတာဖြစ်သွားတယ်ဒါကမဟာတတိပဒနာ၃ပါးဒီဓာတုမနတိကာရဆိုတဲ့ဓက္ကမထံပေါ့เนาะ တကြီးလေးပါးကိုကမ္မထံပွားဖို့စတုတ္တဓာတုဝောဋ္ဌာနာကမ္မထံကိုနှလုံးသွင်းဖို့အကျင့်အားဖြင့်အဲ့ဒါလိုပြောတာမဟာတိဘရောပမသုတ်ဆိုပြီးတော့စင်ချေယာနဲ့ဥပမာပေးပြီးတော့ဟောတဲ့တုတ်တန်ကြားတဲ့အခါဒီတဲ့နည်းနည်းကျယ်လိုက်တယ်ဆာမေမွေးခြင်းခြေသက်လက်သက်သွားအရေးအသားအကျော်အယိုးချင်းစီအညွတ်နှလုံးအသက်အမေးဖြင့်အဆုတ်ဥမဥဒိန်စာသက်ဆောင် อ๋ออุมาอุเทนสาเทศาหอองค์นอกเอริหลูปฐวีฑัต 20 อเต้ใส่จี้ไล่ตาสามีม้วนญินเจตะเลเตตั้วอะยีดิยาริกะนี่อ้งนอกที่อ๋อดาริกะอะต้งอะแค่ดิผิดตัวจองปฐวีตุตะมัดไล่ตาต้งแค่ดิอะไรดิโกตะบงท้าไล่ลุษิญหลูโซเรติญญาเปี่ยวมะตั้วไปกูล่ะตุ่นำแม่เนตุลิก้าตองมาตะซาสีผุ่ถาไล่ลุษิญก้าเบ่เบ่ดงลุเมลุษิญเบ้งกะเบ้ยเมบอดีกะบอดีเบ้อินญินกะอินญินเมลิ ဝက်ဝဝက်ဝဖြစ်သွားတော့မှာပေါ့ကားဆိုတာပျောက်သွားပြီလေအဲ့ဒါလို့တတ္တတင်ညာတစ်ခုကိုပျောက်ွယ်သွားသည့်ထီအောင်အနလိုက်စ်လုပ်တာဝိပဿနာဉာဏ်နဲ့ကြည့်တာအဲ့ဒါကိုအနာလတိကယ်နောလိုက်ကြောင်းမိုင်းနဲ့မေတ္တာလို့ဆိုတာအခြေခံအားဖြင့်အဲ့ဒီကစာအေးတချို့ကတော့ပရမတ်တို့ပညာတို့ပြောခြင်းတဲ့လူတွေကလာအောင်မှာအသားတို့ကပရမတ်လာပညာလာနဲ့လာမေးနေအောင်မတော်ကြကြနော် အရေးကြီးဆုံးကတတ္တတင်ညာပျောက်သွားပြီဆိုလို့ရှင်တခုပြီးသွားပြီအဲ့ဒီမှာနော်တခုပြီးသွားပြီအဲ့ဒီကနေအသေးစိတ်တခုစီတခုစီအတိညာဉ်တက်လာလို့ရှင်သူကရှုမြင်သွားမှာပဲရှုမြင်သွားရသော်ဗျာဟောတာကြည့်လေနွားဆိုတဲ့တင်ညာပျောက်သွားပြီတဲ့အမဲသားရောင်းနေတယ်ဆိုတဲ့သိစိတ်ပဲသူ့မှာရှိတော့တယ်ငါနွားကြီးကိုရောင်းနေတယ်လို့သူမသိတော့ဘူးတဲ့ဟုတ်တာပဲ เอ้อหลุตัตตะติญญาเปี่ยวติทีอ๋อคွဲชาใส่ผ่าไล่ถาเนี่ยตะไยเนี่ยบาผิดตัวลูรีตั่วตาราเบโกตั่วตาราแลรู้สิปုံปั้นตะดันตัดสินถาได้ปอมาปูตั่วราคွဲไล่ถาเนี่ยตะไยเนี่ยตั่วตาได้ยะล่ะอ๋อปรมัตต์ยอกๆไม่ยอกๆตั่วตามุก็เปี่ยวนี่บิดิสะเวียนคွဲโถไล่มั้ย สะเวยมวยญินเฉิดเล่นเตตั้วอะเยอตาจอยุฉินญูตะคู่สิคั่วทุ่ไล่ลุษิญ
ชิสยากองไล่ทาขึ้นมาจากกองไล่ทาลงสิดีล่ะตัวนี้อะไรดูดัดทายเนาะเขาเดชเสียงนี้สู้อะไรดีล่ะเนาะไม่กันเลยอะไรไล่ดีล่ะสู้เขาเสียพินกันทุกสิ่งขวัญเท่าไรเดียกันจ้ะรู้อะไรสิดีพอดีล่ะตัวดามุสุรีเสียงลงมาเปลี่ยนตัวเอริเปลี่ยนตัวรักกูกะจูมีจิตคุเวจูมีจิตคุเว เปลี่ยนตัวเรศุระดีปมบันดาลเปลี่ยนตัวอะไรท่านเนี่ยเปลี่ยนเนี่ยตัวดามุอะไรเปลี่ยนตัวไปเลยแต่แกกรรมฐานเราอาจจะเดี๋ยวสุดตัวดามุเปลี่ยนเช่นเราเล่าถ้าตัวดามุก็เปลี่ยนผู้อะไรที่ก้ามองดีผู้ยศสิเดียละตัวดามุไม่ใช่ผู้สวยมองดีผู้เลยมันหาเราเลยคนน่ะเมื่อตายเอาหนี้เรื่องงานนัวสุดเลยดีดูมันไม่ใช่เราอัตยาเอาหนี้เรื่องสุดเลยที่เป็นสิ่ง ไอ้เราหน้าสุดเลยติญญาตุเปียกตัวบีไอ้เราเลยเวทตาตาติญญาเปียกตัวบีหรอเท่าจะไม่มาสุดเลยไม่ติญญาเลยเปียกตัวดีด้วยเจ้าเราว่าร่างกายด้วยตาดีมันร้อนอุ่นเลยไอ้เรื่องมันร้อนฮะมีอะไรที่เด็กปูบีหรอในกวาดปีเลยค่ะมาเราสมัยเราว่ามาปอนายเนี่ยในทางมีที่อย่างยาวต่อไปปุ๊บสิจิกันนักเด็กพี่เราว่าไหมที่เราเจอ แต่พี่ไม่ใช่เราอยู่มาเช่นนี้เราเนี่ยที่พี่มาไม่เข้าหูปุ๊บสิ่งที่ก็สวยนี่ละกูเออเออเรื่องลูกขณะกูยิ่งกูจีไรเดาโลกะสุราฮะฮอรีไม่ใช่นานาเลยอาการยาขณะกูยิ่งคือสิพี่จีไรเดาเข้ามาทารีก็เจ้าดีเป้เจ้าตาตาเป้ปุ่นเนี่ยด้วยยินจะมิวเอเนี่ยด้วยยินจะมิว อันนี้มีพี่น้องนี่เด็ดเด็ดว่าว่าไปเลยอ๋อรูปแบบขันดาเยอะสุดแต่ก็เอริเดมเอ็ดดิสเซนเนตด้วยบีโรลาร์เลยอายุนี้ด้วยจินนั่นเดียวเลยมาเบียวบุเซนเนตเดียวสุดเลยเสียขันรามูลีเลยชีเดอริเสียขันรามูลีสุดละแต่ขนาดเรื่องพิจารณาเจ้าบ้านเนี่ยอุบมาดูร้องสุดเลย โมยอะไรก็มาจะเสียมีโอกาสเยี่ยสิจังเลยเรื่อยๆเลยอ่ะบอกว่าจะเสียมีโอกาสเยี่ยลิจ้าอะไรเด็กก็มาปักคะแนนสวีโรจีบูบ้องลีบอลาแล้วเด็กก็มาจ้าเกมไปพักคะแนนชัดต่อไปเอ้วีรนาสุระไอ้ใจไหมจีบวัดลูเลยไหมขณะลีพักคะแนนเชื่อลาบีโอเจ้าปักไว้ต่อไปวีรนาคันรามุลี เราจะวิลีแฮปปี้นิวเอียร์แฮปปี้นิวเอียร์ขนาดเลยแบบกูแบบแฮปปี้รอดเนาะจันทวารีลาดงานเลยแต่แฮปปี้เลยแฮปปี้เนี่ยกูไปยังกูปกเกณฑ์สุดยอดต่อไปขันดามูเลยเดียดีใจไหมลิเอ๊ะดอมันนั่นดาวีรนาขันซาลูงัวเลยยัยดอมันชาวเดียวเปลี่ยนสีสีเปลี่ยนนี่เอาค่ะขันดามูว่าเนี่ยเนี่ยสุราอุปยอบยาร์ เอร่าวีรนักขันนะโลกาลุเปียร์ตีเนี่ยกันนะมาด่าทาร์เรตขาดด้วยบีเอ็นดีบีเอริมั่มมุสุราเลยไหมใครมาเร่ยามอบุพิบีโรพิจตัวเร่ยามยาดาชีเร่ดิลุสุโรนพานะอุบมาดูรุตันเลียนเนตุตันเลียสุราจีเอากามีเบงานีดีเนรีกับบูเร่ข้าจารอ ยี่จีก็งวยกันเลยทุกเดือนบ่ฮะโมลียัวชาไลเดียข้าจารอบุ้งงวยเลยเนี่ยตัวดุยเดียข้าจารอลลลลลลลเนี่ยสออวยหันยี่จีโลชินตัวยี่พิ้นโลโลบาโลโลพิษตันเลียกูยี่เทียนยี่สวยตั้งยังไล่มาเลยสอเบียวจาระไปนะยี่เนี่ยสอโฮมัดพ่อผู้อบูไลน์เลยรีบอ่อนเนี่ยตัวจีไลน์ภาษีภาษีลูเรียมัดเดียสุราเลยตันเลียเพย์ บ้ามาหมดเทนนาเลยดีกันสิ่งเดียวแต่แกตัวเสจิไรเดียวเข้ามาหมดเอาไว้ในจีออดาอเมียวต้องมีเวดาอเมียวดาเวเทนนี่ละแต่แกที่อายุของข้าจีไรบีโรสุ่ยบ้ามาไม่ใช่หรอกคนนู้นเนาะเทนนาเลยเด็กขึ้นมาหมดรู้ว่าเทนนี่เจ้าเด้อเจ้าได้เดือดหรือยังในส่วนชมบุกเลยจีฮะแต่ยังจีลานี่เดือดหรือที่รู้เทนนาตัว แต่ก็ตัวจีโร่ชงอาชงแม่ลิเอลูกเสด็จเอ้อเราจะมุติญาลุสุราเลยบ้านเรา
Pama kaimare yaraku mobulu dirubiora. Nauruka, tinkara, tinkara surihaga. Alum bonsu dara, duirari, janari, lujinari, mundirari. Alum luya say to him a chipolare yari. Pane uva durozi, ngabo, ngabioro nine dur. Ngabioro mu, te patchin kwalai. แต่มองอะไรแท้เนาะก้องน่ะนบยอรงโหตะผัดชิ้นตะผัดชิ้นขวาพี่แล้วอนิจจังจี้ไล่เลยสิแล้วซ้อมมาอุเวตั้วด้ด้บ่ไม่สิอนิจจังไม่ได้หมดล่ะเอ้อแล้วเวติงคาระก็ตะภาวะเตยะ 年来别你让你读读呗，葫芦天来，地老天来呢，谁哈？年来别你读读呗，年来别让，搿不啥太难，太少，拉别的得读个，喏，搿不啥太难，拉别的，好话面，大面面啦。哎罗，进来没声音，老干老熟的，看那阿爸哈，别呀嘛，开嘛让么修，阿罗哈，这个哪里对嘛，表来别心里的，别让他知道讲。 พอดีติงคาระโลกะจีเนี่ยตบาวะกูอะเตยสิทธิ์ติอ๋องโจซาบาธรรมโลกะวิถุဖြစ်ไปที่ขันธ์ဆိုတဲ့ติงคาระโลกะကြီးอ่ะဘာကြောင့်ဖြစ်တာတော့လို့ကြည့်လိုက်ရင်တဏှာကြောင့်ဖြစ်တာလူခြင်းမှုကဥဆောင်လာတာလူခြင်းလို့လောက်တယ်လောက်တော့ရတယ်ပေါ့ဘာလို့လူခြင်းနာတော့ဆိုအမှန်မသိလို့ဩအဝိဇ္ဇာကပိတ်ကားပြီးတော့ပြီးတယ် တဏှာကလိုခြင်းတယ်ဒါကြောင့်မို့လို့ကံတရားတွေကိုလုတ်ပြီးရလာပြန်တယ်ဒါဟာလောကဖြစ်ခြင်းရဲ့အကြောင်းတရားပဲဒါဖြင့်ဒီခန္ဓာတွေဟာဘယ်မှာပဲအပြစ်ဒတ်ချုပ်တုံးဆိုတော့နိဗ္ဗာန်ကိုတွေ့တဲ့အခါမှာဒီသင်္ခါရတရားတွေဟာအပြစ်ဒတ်ချုပ်တယ်ဒါကြောင့်မို့နိဗ္ဗာန်ဟာခန္ဓာနံအပ္ပုတ္တိခန္ဓာနံနိရောဓောပင်စနံနိရောဓောနိဗ္ဗာန် ခန္ဓာငါးပါးဟာအကြောင်းနေပြတ်သွားလို့ဘယ်တော့မှမဖြစ်တော့တဲ့အနေထားမျိုးဟာနိဗ္ဗာန်ပဲပေါ့အဲ့ဒါကိုနိရောဓဟောတည်တာဒီနိရောဓရောက်ဖို့ရတဲ့ဘာလို့ရမလဲဆိုတော့လောကလို့ဆိုတဲ့ခန္ဓာကိုသိရှိနားလည်လာအောင်တတိစွမ်းအားတွေတမာတိစွမ်းအားတွေအသုံးချပြီးတော့အတိညာရင့်ကျက်လာအောင်လုပ်ရမယ်ရင့်ကျက်တဲ့အခါမှာလူခြင်းနဲ့တဏှာကိုဖယ်ရှားပြီးနောက်ဆုံး အမှန်တည်ပြီးတော့လူခြင်းစိတ်တွေကင်းပြတ်သွားပြီဆိုတဲ့အခါကျတော့လောကနိရောဓဆိုတဲ့နောက်ဆုံးချုပ်ငြိမ့်တဲ့ဆိုတဲ့နိဗ္ဗာန်အဆင့်ကိုသိရှိပြီးတဏှာလို့ဆိုတဲ့လောကသမုဒိယကိုဖယ်ရှားပြနေတယ်အဲ့ဒါမှလောကရဲ့အဆုံးဆိုတာတွေ့မှာလို့မြတ်စွာဘုရားဒီလိုဟောတာဘဝိတ္တဗြဟ္မာကြီးကိုမြတ်စွာဘုရားအေးလောကရဲ့အဆုံးကိုမတွေ့မချင်းဆင်းရဲဒုက္ခကတော့မလွတ်ဘူးတဲ့ โอเจนอาเจนเตเจนဆိုတဲ့ဆင်းရဲဒုက္ခမလွတ်ဘူးလောကရဲ့အဆုံးဆိုတာလမ်းလျှောက်ပြီးတော့သွားတော့လဲဘယ်တော့မှမရောက်ဘူးတဲ့လောကအဆုံးမရောက်ရင်လဲဘယ်တော့မှဒုက္ခအဆုံးသတ်မှာမဟုတ်ဘူးတဲ့ဒီနေရာမှာငါပြောခြင်းနဲ့လောကဆိုတာကိုယ်ခန္ဓာကိုယ်လေးကိုပဲကြည့်ပါခန္ဓာကိုယ်ဟာသင်္ခါရလောကပါလို့ဆိုပြီးတော့ဒီလိုမြတ်စွာဘုရားလောကရဲ့အကြောင်းအမှန်တမ်းမသိဖို့ခက်တဲ့သင်္ခါရလောကကို
ตัตตะโลกะสุราแลติบุผิดไหนติเดเพราะฉะนั้นญัสสิเนี่ยจี้รู้ยาดาดิอะหมายอยู่แหละดีติงคาระโลกะสุราจารย์ญัสสิเนี่ยจี้รู้ยาดาตะคู่มาไม่ใช่อติญญะเนี่ยมาติรู้ยาดาจังโหติงคาระโลกะโหติหมู่หาอธิกปราณาဖြစ်လို့โลกวิถุโลกอาจารย์โหเตสิติเดสว่าตบาวะอาဖြင့်ติเดโลกเยดิผิดจองเตียโหติเดโลกเวมาชุบเดสุราติเด โลกชุบจองอัจฉิมติปราสุราโหติเลยกงเซนอองติโดจองยัสสวะพะยาติกินกุรุญญะโกโลกวิฑูสุเรกงเนชีจูจาจาราဖြစ်ပါတယ်တရားချက်ခင်သူတော်စင်ပြိဿပေါင်းတို့ဘုရားမြတ်စွာဤโลกวิฑูคงတော့ဟာဒီလိုโลกအကြောင်းမသိဘဲနဲ့ဘယ်လိုလုပ်ဖျားဖြစ်โลกအကြောင်းမသိတဲ့ပုဂ္ဂိုလ်တယောက်ရေဟောပြောတဲ့တရားဓမ္မကလည်းဘယ်လိုလုပ်ပြီးတော့မှန်ကန်နိုင်မလဲ ဧလောကအကြောင်းသိမှုဟာဘုရားမြတ်စွာရဲ့ဉာဏ်ဤစွမ်းပကားဟာအလွန်ကြီးမားလို့
ทุสัมมกานะตีเรญญายีเนี่ยฮ้อถ่าเรเตียธรรมนี่โดดฤติสิน้าแลกวินยะลุไลนาจินตงวินยะราอลอมแกกังก้องยะเรโพธะเมสวาหาเลยตะแก้โกโลกอาจารย์กังก้องนี้ตีတော့มูระปาไปเลยสุดะโลกวิรุคงโนโหอายุมปิ้วปิ๊ดโพธะเมสวาสงมาไตไลนาจินตงนัยญะวาสีกงตะดิ เมตตาโพยอตันตวะมยาสวาเปยังกวาฉันตาจะบาสีตัตตวะมยาสวาเปยังกวาฉันตาจะบาสีเมตตาเยจังตองกาภัง เย็นเย็นจะบาสีเมตตาเยจังตรงกับฉันเย็นเย็นจะบาสีเมตตาเยจังตรงกับฉันเย็นเย็นจะบาสีเทศิจัมมาเทศิจัมมาสิจันนาสิจันนาโยยาสันนะปิบาสีโยยาสันนะปิบาสีเทศิจัมมาเทศิจัมมา โลยาสันตะปิบาสิโลยาสันตะปิบาสิโพลันตะทุกขะปิงเกสาเมตตาปุญญิงทุติงกะมะมโนตระติตะเวตัมปวายันทุทุกันตะกะเมตตาปุญญิงทุติงกะมะสุปังโพอะเมตตาตะหูยอมอยู่บังเวงเวลามินิยอมยินเสยยงป้องสงยะอะเจญะ ตะเวทันจิเมอุตตังโลสมญาสวาตัตตวาโตอิมโนตระติเมญญะผุเซนเอจีลินติเยเซนปิเตนเซนณะลุงติหุโตเยไอญีอะตวินไนทุกขะเวงะสาสินทาวระเอมญะจินตาตายาปวนลันฉันตาทุกขะติหุโตกุโมตระจาวันโนติโพลันตะวันตาชวนมิวโมมลุลิเยจินุเวจงผู้ปัญญากุณีภิเว ดุกันนกาเลออเลเดยอเสติญญปิริริหุโตยะนันโนติปวายันตุกังสวะเมตุยไจลัยฤณีจะบาสีคงตะดี